Chapter 14. Διώκετε τὴν ἀγάπην, ζηλοῦτε δὲ τὰ πνευματικά, μᾶλλον δὲ ἵνα προφητεύητε. Ὁ γὰρ λαλῶν γλωσσὲ οὐκ ἀνθρώποις λαλεῖ, ἀλλὰ τῷ Θεῷ· οὐδὲς γὰρ ἀκουεῖ πνεύματι δὲ λαλεῖ μυστήρια. Ὁ δὲ προφητευὼν ἀνθρώποις λαλεῖ οἰκοδομὴν καὶ παρακλήσιν καὶ παραμυθίαν. Ὁ λαλῶν γλωσσὲ ἑαυτὸν οἰκοδομεῖ, ὁ δὲ προφητευὼν ἐκκλησίαν οἰκοδομεῖ. Θέλω δὲ πάντας ὑμᾶς λαλεῖν γλωσσαῖς, μᾶλλον δὲ ἵνα προφητεύητε, μείζων γὰρ ὁ προφητευὼν ἢ ὁ λαλῶν γλωσσαῖς, ἕκτος ἐ μὲ διερμηνεῦ, ἵνα ἡ ἐκκλησία οἰκοδομὴν λάβῃ. Νῦν ἤδη, ἀδελφοί, ἐὰν ἐλθὼ πρὸς ὑμᾶς γλώσσαις λαλῶν, τί ὑμᾶς ὠφελήσω, ἐὰν μὴ ὑμῖν λαλήσω ἢ ἐν ἀποκαλύψει ἢ ἐν γνώσει ἢ ἐν προφητείᾳ ἢ ἐν δίδακι; Ὁμῶς τὰ ἀψύχα φωνὴν διδόντα, ἦτε αὐλὸς ἦτε κιθάρα, ἐὰν διαστόλην τοῖς φθόγγοις, μὴ διδῷ πῶς γνωθήσεται τὸ αὐλούμενον ἢ τὸ κιθαριζόμενον. Καὶ γὰρ ἐὰν ἀδήλων φωνὴν σαλπιγγξ δῷ, τίς παρασκευάσεται εἰς πόλεμον; Οὐτῶς καὶ ὑμεῖς διὰ τῆς γλώσσης, ἐὰν μὴ εὐσήμων λόγων δῶτε, πῶς γνωθήσεται τὸ λαλούμενον; εἴσεσθε γὰρ εἰς ἀέρα λαλοῦντες. Τοσαῦτα ἡ τύχοι γένη φωνῶν ἐστιν ἐν κοσμῷ, καὶ οὐδὲν αὐτῶν ἀφωνῶν. Ἐὰν οὖν μὴ εἰδῷ τὴν δύναμιν τῆς φωνῆς, ἔσομαι τῷ λαλοῦντι βάρβαρος, καὶ ὁ λαλῶν ἐν ἐμοὶ βάρβαρος. Οὐτῶς καὶ ὑμεῖς ἐπεὶ ζηλῶται ἐστε πνευματῶν πρὸς τὴν οἰκοδομὴν τῆς ἐκκλησίας, ζητεῖτε ἵνα περισσεύητε. Διόπερ ὁ λαλῶν γλωσσῇ προσευχήσθω ἵνα διερμηνεύῃ. Ἐὰν γὰρ προσεύχωμαι γλωσσῇ, τὸ πνεῦμά μου προσεύχεται, ὁ δὲ νοῦς μου ἀκάρπος ἐστιν. Τί οὖν ἐστιν; Προσεύξομαι τῷ πνεύματι, προσεύξομαι δὲ καὶ τῷ νοΐ. Ψαλῶ τῷ πνεύματι, ψαλῶ δὲ καὶ τῷ νοΐ. Ἐπεὶ ἐὰν εὐλογήσῃς τῷ πνεύματι ὁ ἀναπληρῶν τὸν τόπον τοῦ ἰδιώτου, πῶς ῥύει τὸ ἀμὴν ἐπὶ τῇ σῇ εὐχαριστίᾳ, ἐπεὶ δέ τι λέγεις οὐκ οἶδεν; Σοῦ μὲν γὰρ καλῶς εὐχαριστεῖς, ἀλλ᾽ ὁ ἕτερος οὐκ οἰκοδομηταί. Εὐχαριστῶ τῷ Θεῷ μοῦ παντῶν ὑμῶν μᾶλλον γλώσσαις λαλῶν. Ἀλλ᾽ ἐν ἐκκλησίᾳ θέλω πέντε λόγους διὰ τοῦ νοὸς μου λαλῆσαι, ἵνα καὶ ἄλλους κατηχήσω, ἢ μύριους λόγους ἐν γλώσσῃ. Ἀδελφοί, μὴ παιδία γενέσθε ταῖς φρέσιν, ἀλλὰ τῇ κακίᾳ νηπιάζετε, ταῖς δὲ φρέσιν τελείοι γενέσθε. Ἐν τῷ νόμῳ γεγράπτει ὅτι ἐν ἑτερογλώσσοις καὶ ἐν κελαίσιν ἕτεροις λαλήσω τῷ λαῷ τουτῷ, καὶ οὐδ᾽ οὐτὸς εἰσακούσοντι μου, λέγει Κύριος. Ὥστε αἱ γλώσσαι εἰς σημεῖόν εἰσιν οὐ τοῖς πιστεύουσιν, ἀλλὰ τοῖς ἀπίστοις, ἡ δὲ προφητεία οὐ τοῖς ἀπίστοις, ἀλλὰ τοῖς πιστεύουσιν. Ἐὰν οὖν συνελθῇ ἡ ἐκκλησία ὅλη ἐπὶ τὸ αὕτω, καὶ πάντες γλώσσαις λαλῶσιν, Εἰσελθόσιν δὲ ἰδιῶται αἱ ἀπίστοι οὐκ ἐροῦσιν ὅτι μανέσθαι. Ἐὰν δὲ πάντες προφητεύωσιν, εἰσελθῇ δέ τις ἀπίστως ἢ ἰδιώτης, ἐλεγχέται ὑπὸ παντῶν, ἀνακρίνεται ὑπὸ παντῶν. Καὶ οὐτῶς τὰ κρυπτὰ τῆς καρδίας αὐτοῦ φανηρὰ γίνεται, καὶ οὐτὸς πεσὼν ἐπὶ πρόσωπον προσκυνήσει τῷ Θεῷ, ἀπαγγελλὼν ὅτι ὁ Θεὸς ὄντως ἐν ὑμῖν ἐστιν. Τί οὖν ἐστιν, ἀδέλφοι; Ὅταν συνηρχέσθαι ἑκάστος ὑμῶν, ψάλμον ἐκεῖ, διδακεῖν ἐκεῖ, γλῶσσαν ἐκεῖ, ἀποκαλύψειν ἐκεῖ, ἑρμηνείαν ἐκεῖ, πάντα πρὸς οἰκοδομὴν γινέσθω. Ἦτε γλώσσῃ τις λαλεῖ κατὰ δύο ἢ τὸ πλεῖστον τρεῖς, καὶ ἀνὰ μέρος, καὶ αἷς διερμηνεύετο. Ἐὰν δὲ μὴ ᾖ διερμηνεύτης, σιγατῶ ἐν ἐκκλησίᾳ, ἑαυτῷ δὲ λαλητῶ καὶ τῷ Θεῷ. Προφῆται δὲ δύο ἢ τρεῖς λαλητῶσαν, καὶ οἱ ἄλλοι διακρινετῶσαν. Ἐὰν δὲ ἀλλῷ ἀποκαλύφθῃ καθήμενο, ὁ πρῶτος σιγατῶ. Δυνάσθε γὰρ καθ᾽ ἕνα πάντες προφητεῦιν, ἵνα πάντες μανθανῶσιν καὶ πάντες παρακαλῶνται. Καὶ πνεύματα προφητῶν προφητεῖς ὑποτάσσεται. Οὐ γάρ ἐστιν ἀκαταστασίας ὁ Θεός, ἀλλὰ εἰρήνης, ὡς ἐν πασαῖς ταῖς ἐκκλησίαις τῶν ἁγίων. Αἱ γυναῖκες ὑμῶν ἐν ταῖς ἐκκλησίαις σιγατῶσαν, οὐ γὰρ ἐπιτετράπτει αὐταῖς λαλεῖν, ἀλλ᾽ ὑποτάσσεσθαι, καθὼς καὶ ὁ νόμος λέγει. Αἱ δέ τι μαθεῖν θέλουσιν ἐν οἴκῳ τοὺς ἴδιους ἀνδρας ἐπιρωτατῶσαν, αἰσκρὸν γάρ ἐστιν γυναῖξιν ἐν ἐκκλησίᾳ λαλεῖν. Ἢ ἀφ᾽ ὑμῶν ὁ λόγος τοῦ Θεοῦ ἐξῆλθεν; Ἢ εἰς ὑμᾶς μόνους κατήνθησεν; Ἢ τίς δοχὴ προφήτης εἶναι ἢ πνευματικὸς ἐπιγινωσκετῶ ἁ γραφῶ ὑμῖν, ὅτι Κυρίου εἶσιν ἐντόλαι. Ἡ δέ τις ἀγνοεῖ, ἀγνοήτω. Ὥστε, ἀδέλφοι, ζηλοῦτε τὸ προφητεῦιν, καὶ τὸ λαλεῖν γλωσσαῖς μὴ κωλύετε. Πάντα εὐσκήμενος καὶ κατὰ τάξιν γινέσθω.